10 อย่าง หื้อตานส้ายตานแตนตวยเน่อวะ เปิ้นว่าโดยใส่ยอดเป๋นปัจจัยอย่างละบาท อย่างละบาท 30 อย่างก็ 30 บาทบ่ได้หรอ หรือว่า 2 บาท หรือว่า 5 บาท หรือว่า 10 บาทก็ได้ นี่ แล้วแต่ละตี้จะตั้งใจ๋ บาปกรรมตี้ได้ทำก็จะหมดหายไป นี่ อันนี้นะ เหตุผลมีนะศรัทธานะ อันนี้นี่เป๋นก๋านตานส้ายตานแตนนี่ศรัทธาเน่อ ตานส้ายตานแตน เปิ้นเรียกว่าตานหาเจ้ากรรมนายเวรนี่นะเนาะ ขอบคุณอาจ๋ารย์เสี่ยวเน่อ อาจ๋ารย์เกลอกับอาจ๋ารย์บุญสืบ เตชาวงศ์นะ เปิ้นส่งมาหื้อตุ๊ลุงเมินละนะ ก็มีเหตุผลอยู่ เอาละ ต่อนี้ไปตุ๊ลุงจะเล่านิทาน จะเล่านิทานเรื่องจันทรุปราคา หรือว่ากบกินเดือนน่ะ อันนี้ทำในหนึ่งนะ กบกินเดือนแต่ก่อนเนี่ยศรัทธา ปวดต้มก่อนเนี่ยเปิ้นมีไฟฟ้า ตุ๊ลุงเป๋นอาน้อย เป๋นละอ่อนนี่นะ เปิ้นจะเอากะละมังถังเป้เอิ้นกั๋นไปเฮือนต่อเฮือนนะ กบกินเดือนน้องนี่นะ คือตะวันนี่ ตะวัน เดือนนี่มันจะติ่มโดงนะ เดือนปิงก้ายนะ กบมันจะกินเดือน งาบเข้าไปเตื้อน้อยเตื้อน้อย อันเดือนก็จะบินไปเตื้อน้อยเตื้อน้อยนะศรัทธา จะบินไปเตื้อน้อยเตื้อน้อย เพราะว่าแรงก่อนกบน่ะ กบมันใหญ่หมดได้ มันเป๋นปี้กับน้องศรัทธา เปิ้นว่าถ้ากบกินเดือนน่ะ เปิ้นมีเคล็ดลับเนาะ หื้อตบกระเป๋าอะ กระเป๋าเฮานี่นะ กระเป๋าสตางค์เนี่ย กระเป๋าแบรนด์แฟนทิ้ง ตบกระเป๋ามันจะปองมาเลยนะ เงินไหลมา เงินไหลนองทองไหลมา เงินไหลนองทองไหลมานะ ร่ำรวย ร่ำรวย ร่ำรวยนะ มันก็จะรวย ก็คนเฒ่าว่าอันนี้ มันก็จะรวยมาโดยปาฏิหาริย์เนี่ย ลงเนี่ย ตบกระเป๋าอะ แล้วก็ว่า ถ้าว่าเป๋น 9 โมง 9 โมงก็เปิ้นไปตบเก๊าว่า หน่วย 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 หน่วยน่ะ ลูบหลามต๋าม ลูบหน่วย หน่วย หน่วยเอ๊ะนะ หน่วยดกๆ เอ๊ะ แล้วสมัยนั้นเนี่ยมันกึ๊ดกั๋นเนาะ ถ้าเป๋นลำไยแต่ไปไล่ตบกู้เก๊าก่อนน่ะ มันต้องใส่สารว่ามันจ่อเนี่ย ปวดโอ้ จ่อมันเนี่ย ปวดแล้วบอกไฟวังดินกั๋นเนอะ มันจ่อเนี่ย ไผมีแม่งัวโตควายเนี่ย ผิดต๋ายแม่ ไปตบหลังควายหั้น ลูกมันจะแพ้ เขาก็ไปตบแต่ควายจะบ่สะดุ้ง ควายจะบ่สะดุ้งอะ ตบกับควายแม่เนอะ ตบหลังมาว่ะ อันนี้ภูมิปัญญาของคนเก่าเนาะ เอ้า เล่านิทานกั๋นนะเลย กบกินเดือนมียังไง เป๋นนิทานปื้นบ้านภาคเหนือเฮาเนอะหลวงเนอะ นิทานล้านนาเรื่องกบกินเดือน หรือว่าจันทรุปราคานะ ในสมัยก่อนจินพระเจ้าเหาละดู มันจินใดม่วนเด้อ จินพระเจ้าเหานี่นะ มีครอบครัวอยู่ครอบครัวหนึ่งตั้งบ้านแปงเฮือนอยู่นอกเมืองปุ้น ครอบครัวนี้ก็มีตวยกั๋นอยู่สี่คน คือปอ แม่ แล้วก็ลูกสาวแถมสองคนว่าลง อยู่ตวยกั๋นหั้นเนาะ ในสมัยนั้นนี่ถ้าครอบครัวใด ครอบครัวไหนตี้มีลูกสาว ก็จะได้รับการอบรมเรื่องภายในบ้าน เกี่ยวกับการเป๋นแม่บ้าน แม่บ้านแม่สีเฮือนนี่กะ เป๋นแม่บ้านตี้ดี เช่น การจัดการบ้าน จัดการเฮือนนะ ความประพฤติจรรยากิริยามารยาทเนี่ยเรียบร้อย ตลอดถึงจัดการทำอาหารด้วย ทำอาหารการกิ๋นข้าวครัว เป๋นผู้ตี้ ข้าวครัวนี่ก็คือทำอาหารได้อะนะ ในครอบครัวนี่ก็ได้อบรมเรื่องต่างๆ เป๋นธรรมเนียมประเพณีสืบต่อกั๋นมา บ่จ๊าบ่นานนี่ทั้งสองคนนี่ก็สามารถจะทำได้อย่างชำนาญนะ ทำอาหารการกิ๋น แกงผักละพองกา แกงหน่อ จอผักปัง จอผักกาดเนี่ย มันจะทำ มันจะเฮียนมาหมด มันจะเฮียนมาตังปลายจวัก โขมเขือพองกานี่ ตำน้ำพริกกานี่ สา สาหยังตุ สาผัก สาผักโมง ตำเขือน้อนอองนี่ ต๋ำน้ำพริกปลาทู เยียะน่ะ มันซ้ำซองหมดเน่อ มันจ่างหมดสองปี้น้องนี่นา อี่เอ่ยกับอี่หล้านี่ โอ้ มันแหมกิ๋นลำว่ะ ก็มีอยู่หั้นวันนึ่งเนี่ย ป้อแม่ก็บอกหื้อลูกสาวตังสองคนนั่นน่ะ ไปทำอาหาร เปื้อจะได้ทดสอบฝีมือละ นี่ จะได้สอบผ่านนี่นะ ป้อแม่ตังสองก็ อี่หล้า อี่เอ่ย อ้าว มึงเข้าไปทำอาหารน่ะ ในโฮงครัว เดี๋ยวจะไปจิมบ่อยก่ะ ตังสองคนก็เข้าไปในครัว แล้วก็ไปทะโลเสี้ยนสุมไฟ ทำอาหารน่ะ ทำอาหาร จ้วยกั๋นทำอาหารจ๋นสำเร็จเนาะ แต่ว่าในตอนสุดท้ายตังสองคนนั้นก็ทดสอบจิมผ่อรสอาหารเนาะ จิมผ่อรสอาหาร ได้ทำมา แต่รสอาหารนี่ ตังสองคนบ่ถูกปากว่า มึงยังใส่เกลือนักนี่ละ ปี้ก็ว่าหื้อน้อง น้องก็ว่าหื้อปี้ ก่อนเปิ้นมีผงชูรสนะ แป้งหวานนี่มีนะ ใส่มันก็ โอ้ เปิ้นว่า ตั๋วนึ่งว่าจ๋าง ตั๋วนึ่งว่าเจียม ผิดปากกั๋นว่ะ ผิดพ้องหมองใจ๋กั๋น มันจิมไปคนละรสคนละชาติ ปากั๋นผิดกั๋นเถียงกั๋น ตึงสองปี้น้อง เถียงกั๋นเข้า เถียงกั๋นเข้า ตั๋วน้องอดรนทนบ่ไหวนะ ตั๋วปี้นั้นอดรนทนบ่ไหว ก็เลยเอาทัพพีอะ ทัพพีนี่มันหยังอะ ปากเนาะ เอาปากเข้าฟาดก่ะ เอาปากฟาดหน้าน้องสาวตั๋วเก่า นี่ น้องสาวเนี่ยนะ อี่หล้าก็บ่ใจ้ห้ามดีนะ ตั๋วเน็ตนี่ กำได้ไม้ตี๋พริกละสากอะ โอ้โห แก๋นครกใส่เข้า ฟาดเข้าปี้สาวของตั๋วเอง ตังสองคนต่อสู้กั๋นอย่างเอาเป๋นเอาต๋าย ผลสุดท้ายก็ต๋ายคาตี้ ต๋ายตังสองว่ะลุง ขำต่อไฟน่ะ เมื่อสองคนนั้นต๋ายไปแล้วเนาะ เมื่อตังสองต๋ายไปแล้ว ปดตัวเปิ้นว่าจ่ายยมภิบาลนี่นำเอาดวงวิญญาณตังสองคนนี่ไปพิพากษา ไปตัดสินว่า ตังสองนี่ทำก๋านอันน่าบัดสีมากๆ เลยเน่อ สมควรตี้จะต้องไปตกหม้อนรกเจ็ดเจ๊น ไปตกหม้อนรกเจ็ดเจ๊น นี่ เมื่อตกหม้อนรกแล้ว ก็หื้อตั๋วปี้น่ะไปเกิดเป๋นเดิน นี่ เดินก็คือพระจันทร์นะ พระจันทร์ แต่ดังเฮานี่ คนยองบอกว่าเกิ่งกลาง นี่ เดินก็คือเกิ่งกลาง เป๋นเดินเน่อนะ ส่วนว่าน้องสาวของเปิ้นนี่ก็หื้อไปเกิดเป๋นกบว่ะ นี่ เกิดเป๋นกบเนาะ เมื่อว่าตังสองนั้นไปเกิดเป๋นเดินแล้วก็เป๋นกบแล้ว ก็ยังอาฆาตพยาบาทแค้นกั๋นอยู่นะ เมื่อต๋อนก๋างคืนถ้าเจอกั๋นนะ เวลาเดินเป็งนี่เนาะ มีโอกาสแล้วก็ปากั๋นเข้ามากั๋นก็ปวดโต้ โดยความอาฆาตแค้นก็เกิดขึ้น ตั๋วน้องจึงเข้าไปอ้าปากกาบเดินน่ะดู โอ้ กาบเดินคนปี้ กาบเดินซึ่งเป๋นปี้ดังกล่าว และบ่หื้อหันหยังสักอย่าง นี่ หมายความว่ากบกิ๋นเดินก็จบลงไปลุงเอ้ย เนี่ย จบอย่างมีปี่มีขลุ่ย แต่เปิ้นมีข้อคิดเน่อ ข้อคิดนิทานเรื่องนี้ เปิ้นก็สอนหื้อฮู้ว่า ทำหื้อเฮาฮู้เถิงคนสมัยแต่ก่อนโบราณก่อนๆ นะ เปิ้นมีขนบธรรมเนียมประเพณี หยังพ่อง มีหยังพ่องนี่นะ มีอย่างใดพ่อง คนก่อนนี่เปิ้นจะฝึกดูแหมกิ๋นแหมว่านี่ก่ะศรัทธาเนาะ ตักน้ำบั่นโหล นึ่งข้าวเป่าไฟ ทำอาหารก๋านกิ๋น อยู่ในครัวไฟปู๊นนะ เปิ้นจะจ่างหมดอะนะ ลำเดียวนะ ปะโธ่ จะกิ๋นข้าวมันจะเข้าไปโฮงครัวดูปู๊น ไปนั่งร้านปู๊น เอาอาหารจานโดดมา เอาอัน โขกกำกอมาเลยนะ มาโขกกำกออะ ผัดกะเพรามาจานนึ่ง เอี่ย ใส่ไข่ดาวเน่อ เอี่ย มันง่ายนะ บ้านบางบ้านเนี่ยมันนึ่งข้าวเป่าไฟสักเตื้อนะ ก็มันสองปากตวยนะ ก็ไปกิ๋นร้านปู๊นเนาะ อี้นะ เลยเตวดาฮักษาหอเฮือน ได้สาปอายข้าวอายน้ำอายแก๋งกั๋นแล้ว อี้นะ ทำหื้อพ่องนะ 7 วันก็เอาหื้อเติงเนาะ แต่ก็เป๋นกรณีตั๋วอย่างตี้ดีเน่อ ตี้บ่ดีนะ ตี้บ่ดีสมาเน่อ ตี้แสดงหื้อหันเถิงสิ่งตี้เฮาบ่ควรเอามาเป๋นแบบอย่าง เพราะความอาฆาตแค้น และก็ความเจื้อว่าต๋ายไปแล้วไปขึ้นสวรรค์ตกนรกได้ แล้วก็ซึ่งเป๋นก๋านสอนเปื้อหื้อคนเฮาทำความดี บ่กล้าทำความชั่ว นี่ จบลงไป ศรัทธา อันนี้นี่สามเณรไทยจากวัดทุ่งโป่ง ก็คือตั้งเมื่อปี๋ 60 เนาะตวยเนี่ยนะ เอามาเล่าเป๋นเตื้อเป๋นเตื้อนะลุงเน่อ เล่าสู่จู๊กั๋นฟังนะ สามเณรไทยเนี่ยเปิ้นเป๋นตุ๊เจ้าแล้วก้า อยู่บ้านก่องนี่ก้าเนี่ยนะ เฮียน มจร เนี่ยแล้วก้า จบแล้วก้าเนาะ ฮับปริญญาแล้วก้าหมู่นี้ เดี๋ยวเฮาจะว่าไปงานขาวดำเถาะละลุง ไปงานศพเฮาได้หยังกับงานศพพ่อง ไปงานศพนี่เฮาก็ไปฟังเตสน์ฟังธรรมนะ บางเตื้อบางทีเฮาก็ไปอู้ไปจ๋ากั๋น บ่ฟังตุ๊ลุงทาเตสน์สักกำเนาะ บางทีก็เปิ้นก็ไปนิมนต์ตุ๊เจ้าต๋นอื่นนะ วันนี้วันธรรมดานิมนต์ตุ๊ลุงทามาเตสน์ธรรมอะไรโผดก็เอาไปนะ ผู้เอาตุ๊เจ้าต่างเตียนดังๆ นั้นมานะ เอ๊ะ วันนี้เฮาจะใส่ยอดตะฮือนะ ตุ๊ลุงทา ใส่ 100 เอาก่ะ ใส่ยอดกั๋นเตสน์ 100 ว่ะ แล้วตุ๊เจ้าบวชดวดดังๆ มาน่ะ จากแม่ริมตะฮือ ใส่ตะฮือ 3,000 บ่ฮู้ โอ้ มันสมดุลกั๋นสักหน้อยนี่ เข้าของโคใจ๊ โตะตั่งม้านั่งถ้วยจ๊อนก็เอาหั้งตุ๊ลุงทาไปหมดนี่ ใส่มันสมดุลกั๋นหน่อยก่ะ ไปบ้านศพได้หยังพ่อง เปิ้นว่า เปิ้นว่า ไปงานศพนะ ก็มาเป๋นเจ้าภาพ มาหื้อเจ้าภาพหันหน้า โอ้ ขอแสดงความเสียใจ๋ตวยเน่อ ตี้แม่เปิ้นได้เสียแก่จีวิตไป เป๋นหยังเนาะ เปิ้นไปสวรรค์แล้ว เฮาก็ทำบุญทำตานหื้อเปิ้นเน่อ อี้น่ะเนาะ อันนี้เป๋นก๋านดีเนี่ย อันนี้ว่าไปหื้อเจ้าภาพหันหน้า ไปถ้ากิ๋นเหล้าไอ้อื้อนี่มาละเน่อนะ เอามาบ่านะ ปะโต้ เข้า ธ.ก.ส. นี่ เข้าสหกรณ์นี่ได้หลายต่อนี่บ่า ได้เป๋นแสนน่ะ เล่นบ่า เอาบ่า สั่งจิ๊นมาแต่ลาบจิ๊นบ่จะเข่งบะว่ะ เล่นมาเข่งบะว่ะ แต่ลาบจิ๊นบ่จะเข่งบะว่ะ สั่งมาติ๊กๆ บ่า อย่า แล้วก็มาเฝ้าวงไฮโลนี่ เดี๋ยวนี้เปิ้นจะมีแล้วเน่อ ไฮโลนี่นะ งานศพงานขาวดำกั๋นเนี่ย จำเตอเปิ้นก็ ก๋านเอาศพไว้วัดนี่สบายนะลุงเน่อ ตึงปลอดเหล้า ปลอดก๋านพนันกู้อย่าง ไปจูหั้นหมดนะ โฮงครัวโฮงไฟ ก็ไปจูตี้วัด โต๊ะตั่งม้านั่งเก้าอี้ โต้ สบายนะ ไปเฝ้าวงไฮโล ไปโชว์เสื้อผ้าเนี่ย ไปโชว์เสื้อผ้า เสื้อผ้านี่ก็เป๋นตี้โชว์แหละ เพราะว่ามันเป๋นขาวดำเนาะ จะใส่ชุดดำไปนะ แล้วก็ไปถ้าเอาบุญ อันนี้ดีกั๋นนะ วันนี้เฮาถ้าเอาบุญเนาะ เฮาจะไปฟังเตสน์ฟังสวดอภิธรรม ตุ๊เจ้าเปิ้นมาเตสน์เรื่องความไม่ประมาท อย่าประมาทเองนะเนาะ ไปเตสน์เรื่องอนิจจัง ทุกขัง อนัตตา ความบ่แน่นอนของชีวิตสังขารของคนเฮาเองกะ อย่าประมาททุกท่าน อย่าประมาท ถ้าใผประมาทเหมือนกับคนที่ตายแล้วนี่นะ เปิ้นว่าหยังก่อ ปมาโท มัจจุโน ปทัง นี่นะเนาะ แล้วก็มาอุดหนุนเจ้าภาพนี่ อุดหนุนเจ้าภาพนี่ดีนะ มาจะหื้อพ่องนะ โอ้ ซ้ำเติมมีเป๋นบางงาน เป๋นบางตี้เฉพาะถิ่นเน่อ อันนี้นะ ตุ๊ลุงเกยไปหันนะ เปิ้นเอาโหลมาฮอมไว้ว่ะ เอาข้าวสารมาฮอม มีผักไม้ใส่คือเอามาฮอมงานศพงานปอยนั่นนะ เข้าท่าเหมือนกั๋นเน่อ อันนี้มาอุดหนุนเจ้าภาพเน่อ ก็มาเลี้ยงดูปูปาดก็หาเนาะ มันจะเอาเมื่อไหนอะนะ ข้าวสารก็เหมือนกั๋นแหละ ข้าวสารแป้งเนาะ เฮาก็เอามารวมกั๋นลิตรนึ่งก้า หรือว่าเฮือนไหนก็ 2 ลิตรก้า เปิ้นมีเป๋นหมู่บ้านนะ มันก็จะมีทั่วไปเหมือนเก่า ไปออกสมาชิกก็จ้วยกั๋นไป ยิ่งคนตุ๊กซ้ำจ้วยกั๋นเน่อ คนตุ๊กตี้เปิ้นต๋ายนั่นนะ จ้วยกั๋นเป๋นเจ้าภาพสังฆะหยังก้าอะนะ มากิ๋นลาบไก่แจ้งเนี่ย มันจะมีโด ลาบไก่แจ้งเนี่ยนะ มากิ๋นลาบดึกอะ กิ๋นลาบไก่แจ้ง มาแกล้งเป๋นเกิบรองเท้านี่บ่ดีเน่อ อันนี้นะ หาตื้อหาซุบอันดีไปละ ได้อันดีปอกมานี่กะเนาะ มันเปลี่ยนเอาไปแล้วนี่ อันนี้มาแกล้งเปลี่ยนเกิบ เปลี่ยนรองเท้า เปลี่ยนแคปไป มาจ้วยเสิร์ฟอาหาร อันนี้ดี มาจ้วยเสิร์ฟอาหารน่ะ มาแหมกิ๋นแหมว่า มายกขันข้าวขันโตกไปเล้งปี้เล้งน้องเอ๊ะกะ เปิ้นเรียกว่ามาจ้วยเสิร์ฟอาหาร ยกโก๊ะข้าวโก๊ะน้ำ ล้างถ้วยล้างจ๊อน สารพัด อันนี้มาจ้วยเสิร์ฟอาหาร จ้วยเหลือ ตึงล้างปู้นน่ะ แล้วมาผลาญเจ้าภาพนี่กะ อย่างว่ามันจ้าเนาะ เอาบ่า หลิ้นอยู่เข่งบะบ่าเนี่ย จั๊นลาบจิ๊นบ่อยู่เข่งบะ ธ.ก.ส. ก็เข้าอ่ะ สหกรณ์ก็เข้าอ่ะ อี้น่ะ มาผลาญเจ้าภาพ มากราบศพ อันนี้เป๋นวัฒนธรรมตี้ดีนะลุงเน่อ มากราบศพนี่นะ แต่ก่อนเปิ้นจุดธูปดอกเดียวโด เดี๋ยวนี้เปิ้นจุดละ เปิ้นหยิบวางเนี่ย ดอกไม้จันทน์เนี่ย เปิ้นหยิบวางว่ะ เปิ้นก็อธิษฐาน มุมมิม มุมมิมปาก เปิ้นว่าหยังฮู้เนาะ มุมมิม มุมมิมปากนี่นะ แล้วเฮาก็ว่าเป๋นโวหารในใจ๋ก็ได้ กายกรรม วจีกรรม มโนกรรม ข้าว่าข้าพเจ้าได้ล่วงล้ำกำเกินท่าน โดยก๋ายวาจาใจ๋ก็ขอสุมาเต๊อะเน่อนะ อันเป๋นหนี้เป๋นข้าเนี่ยก็ยกเลิกกั๋นเน่อ อันนี้มันได้แล้วเนาะ ขอสุมาเนี่ย ไปกราบศพนี่นะ ศรัทธาเนาะ ไปกราบศพ แล้วก็มาหลบๆ ลอๆ นี่ มาผ่อเมเจ้าบ้าน อันนี้ก็พอดีมาต๋ามประเพณีนี่ มาจีบแม่ครัวเนี่ย มานัวกิ๋นเหล้าไอ้เอื้อนะ แล้วมาจีบแม่ครัว มานัวกิ๋นเหล้า มาเฝ้าเอาแก๋ง มาเฝ้าเอาแก๋งก็หื้อเปิ้นสักหน้อย จะไปเมินนักหื้อ เปิ้นก็บ่ใจ้ขางก่อนะ ก็เปิ้นก็มาจ้วยแต่นี่ แต่ก็ลูกโผเปิ้นตังบ้าน เอาไปมีหยังกิ๋น เอาไปหน่อยนึ่ง เอาข้าวสุกไปเน่อ เอาไปอะนะ มันเล้งคนตังบ้านเต๊อะลูก เปิ้นจะเอาไปขว้างนี่ก็เอาไปเล้งกั๋นนั่นแล้ว ป่อยเปิ้นเอาไปเต๊อะ บ่เป๋นหยังนะ บุญก็ได้ ไส้ก็เต็ม มาเฝ้าเอาแก๋งมาแยงผ่อแม่หม้าย นี่ มาส่ายบ่าส่ายแฮง แน่นอนก่ะ มานั่งตะแคงส่ายขา มาถ้าอนุโมทนาบุญ นี่ อันนี้เอามาแทรกได้นะลุงเนาะ บุญงานศพเน่อ ศรัทธาญาติโยมก็จ้วยกั๋นนะ ฮักษาวัฒนธรรมประเพณีตี้เฮามีไว้นะ จะไปลืมไปละว่า เฮา วัฒนธรรมประเพณีตี้มันมีอยู่เนี่ย เฮาก็จะไปลืม มากิ๋นมาตานกั๋นเนี่ย มาฟังเตสน์ฟังธรรมกั๋นตี้งานศพงานซาก บางเตื้อบางทีนี่จะได้ดีเลย เฮาไปฟังรายการอื่นก่อนนะ งานศพนี่นะ ศรัทธาญาติโยมตังหลาย เอาแหมกำนึ่งเนาะ นี่แหมกำนึ่งก็เกยว่าแล้ว เอาว่าแหมกำนี่มันซึ้งใจ๋นะ นี่นะ คนรุ่นตี้เกิดระหว่างปี๋ 2490 นี่ ยุค 90 นะ ถึง 2510 เนี่ย 2510 นี่นะ มันช่างโชคดีเหลือเกิน เพราะว่าใจ๊จีวิตของพวกเฮาคือเป๋นของจริง คือของจริงที่พิสูจน์ได้ นี่ นึ่ง เฮาขี่จักรถีบจักรยานนี่นะ ขี่รถถีบก่อนนี่ มันต้องใส่หมวกกันน็อก ขี่รถเครื่องก็ดีนะ ก่อนในปี๋ใหม่นี่นะ ศรัทธา สงกรานต์เนี่ย เปิ้นจะไปแอ่วกั๋นเนาะ จะหมู่แอ่วก็มีเนาะ หนตางก็ขรุขระเป๋นลูกรังเนาะ คนเปิ้นก็ขี่รถผ่านไปมา สองถ้าหลาบถนนนี่เปิ้นถ้าเกิดน้ำหดน้ำกั๋นเนาะ ตุ๊ลุงกับป้อเสี่ยวต๋าก็บ่จ่างหยัง เอาน้ำโป้น้อยนี่ กั๋นคนเฒ่ามอกงำเงือกงำ มอกเขียวก่ำลังจะเว้าเลยนะ แต่มอกตุ๊ลุงเนี่ย ขี่รถ Honda 50 มาดู กะงึกกะงักไปคนเฒ่า แม่นไปก็เอาหัวตี้หัวตีนรถ ก็ไปสักหน่อยก็ลุบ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  มันดับเลย ปะโธ่ คนเฒ่าโตซ้อนนั้น ปะโธ่ แต่งหิแต่ไหลติดโด บ่ฮู้ใผละใผนะ แล่นมาครับนี่ ก็เดี๋ยวก็ก้อยเอาอันหัวตีนมาปัด เอาอันกระดาษทรายมาปัด ปี๋นี้ดูแหละ กันไปสะบึกเอาแล้ว เอาหัวตีนมันน่ะ มันฮู้จุดมันเนาะ คนเฒ่า ข้อตี้สองลงเนี่ย หลังเลิกเฮียนแล้วเฮาไปหลิ้นกั๋นจ๋นค่ำจ๋นมืด เพราะว่ามีโทรทัศน์ผ่อ แต่ก่อนเนาะ เมื่อก่อนจะมีโทรทัศน์อะ ข้อตี้ 3 เฮาหลิ้นกับเปิ้นโตปิ๋นๆ นะ ไปหลิ้นกับเปิ้นนี่โตปิ๋น ไปยิงนกตกป๋าเนี่ย เมื่อก่อนสมัยเนาะ วิถีชีวิตนะ บ่ใจ้เปิ้นตางอินเทอร์เน็ตเน่อ นะ ผ่อสัมผัสบ่ได้ แต่อันนี้สัมผัสได้ สี่ เฮากระหายน้ำดื่มน้ำจากก๊อกนะ บ่ใจ้น้ำบรรจุขวดเนี่ย ว่าก่อนนี่น้ำนะ ศรัทธาญาติโยม น้ำข้าวใหม่นี่นะ เฮากิ๋นนะ อุคลุก ฮอยตี๋นควายเนี่ย น้ำข้าวใหม่น้ำมันใสอย่างต๋าแมว กิ๋นได้นะ ศรัทธา ก่อนนี่มันจะมียาพ่นยา เดี๋ยวนี้มันไหลรูหั้นหมดอะ กิ๋นบ่ได้ละ มันเป๋นสารพิษเนาะ ข้อตี้ 6 เฮากิ๋นข้าวเป๋นจานเป๋นจานทุกวันทุกวัน โดยไม่มีปัญหาเรื่องโรคอ้วน แหม อ้วนนะเมื่อก่อนนะ โธ่ หุ่นเพรียวลมเนี่ย ข้อตี้ 7 รองเท้านี่บ่มีปัญหาหยังเลย แม้แต่เฮาจะเดินด้วยเท้าเปล่า หนามก็บ่ปักอะ แต๊ก่ะเนาะ ข้อตี้ 8 นะลูกเน่อ บ่เกยมีอาหารเสริมเน่อ เฮาบ่เกยกิ๋นอาหารเสริม สุขภาพมันก็แข็งแรง นี่ กิ๋นผักกิ๋นไม้ สุขภาพแข็งแรงเนาะ 9 เฮาประดิษฐ์ของหลิ้นขึ้นมาเอง เช่น หมาก้านกล้วย ข้อตี้ 10 ป้อแม่เฮาบ่ร่ำรวย แต่เปิ้นหื้อเฮาด้วยความฮักนะ บ่ใจ้วัตถุ เหมือน ถ้าเฮียนจบนะ แม่จะซื้อรถเครื่องอะเน่อ เนี่ย เอาวัตถุมาล่อเนาะ เดี๋ยวนี้นะ 11 เฮาบ่เกยมีมือถือ แล้วก็เครื่องเล่นดีวีดี หรือว่าวิดีโอเกม คอมพิวเตอร์ อินเทอร์เน็ต เฮามีแต่เปิ้นตี้โตปิ๋นๆ ตี้มีตั๋วต๋นนะ ตี้มีตั๋วต๋น 12 เฮาไปเยี่ยมเปิ้นตี้บ้านโดยไม่ต้องนัดหมาย แล้วเฮาก็ไปหาหยังกิ๋นกั๋นอย่างสนุกสนานใน สมัยแต่ก่อนนี่แต๊ก่ะ แล้วก็ข้อตี้ 13 แล้วนะ ญาติปี้น้องอยู่ใกล้ชิดกั๋น เฮาถึงมีเวลานักหลาย ก่อนนี้เปิ้นครอบครัวใหญ่ตวย ศรัทธาเนาะ กิ๋นข้าวกิ๋นน้ำนี่ละม่วนตุ้มลุ่มแหละ ลูกเปิ้นหลายเมื่อก่อนน่ะ ก่อนนี่ป้อแม่มากิ๋นข้าวนั่งแวดกั๋นเฝ้าข้าวโล ไผบ่ได้ลุกเมือแหละ ก่อนนี้ป้ออี่แม่บ่เจิมก่อนเนี่ยบ่ลุกเนาะ แน่ เดี๋ยวนี้ป้อแม่มาเว้ยกิ๋นข้าว เผื่ออี่ป้ออี่แม่จะมา ป้อจะดีไปตักแถมถ้วยแล้วนี่ ป้อก็งุมกิ๋นอันนั้นหม้อแกงไว้อะดู เปิ้นว่างุมกิ๋นหม้อแกงนี่บ่ดีนะ กบกิ๋นเดินนะมึง ข้อตี้ 14 ถ่ายภาพเฮาอาจจะขาวดำ แต่ความทรงจำของมันช่างหลากสีสัน นี่ ข้อตี้ 15 สุดท้ายแล้วเน่อ คนรุ่นเฮานี่มีเอกลักษณ์และก็เข้าใจ๋กั๋น เพราะว่าเป๋นคนรุ่นสุดท้ายตี้เจื้อฟังป้อแม่เน่อ แล้วก็เป๋นคนรุ่นแรกตี้ฮับฟังลูกหลานจบบริบูรณ์นะ ดังนั้นจงสนุกไปกับเรื่องราวของเฮา เฮียนฮู้จากมัน และเก็บไว้เป๋นสมบัติอันทรงจำคุณค่าตลอดไป จบลงไปศรัทธา ขอบคุณคุณแม่เดือนเพ็ญ ทิมหว่างเน่อ ตี้ส่งมาเข้าประกวด สาธุ สาธุเนาะ เอาละ ศรัทธาญาติโยม ลงจิบน้ำกั๋นเดียวกั๋นเน่อ เดี๋ยวมาปะกั๋นรอบสองเนาะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกกำนึ่งเนาะ จิบน้ำ เปิดเพลงของไวพจน์ ทศพร ปลุกแม่ครัว มาขันนิดหน่อยเนาะ ศรัทธาญาติโยมตังหลาย มาอู้มาจ๋า ช่วงตี้สองสุดท้ายนะ ศรัทธาญาติโยม ช่วงตี้สองนี่จะเตศน์ธรรมเน่อ มรดกธรรมของโยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกเน่อ ตั้งเจตนาไว้ว่าวันนี้ขอเตสน์น้ำเตสน์ธรรม เป๋นเจ้าภาพกัณฑ์เตสน์ เปื้ออุทิศบุญกุศลแผ่ผายใยบุญต้นตระกูลตั้งแต่ปู่ย่าตาทวดเนาะ เจ้ากรรมนายเวรสัพเพสัตตา ดวงวิญญาณตี้ล่องลอยก็ดีนะ ตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า ฮ้อนบ่ได้อาบ จากบ่ได้กิน อย่าได้ดี ขอผลบุญกุศลอันเป๋นเจ้าภาพกัณฑ์เตสน์วันนี้จงได้ไปฮอดไปเถิงเถิงตันเด้อ ได้กินได้บริโภคกัณฑ์ต่อไป วันพูกนี้ก็จะเตสน์อยู่ของคุณโยมเฮียตี๋ พ่อกำพล แม่คำปัน จุมาลี บ้านปากทางเจริญ นี่ วันพูกนี่นะ วันศุกร์นะ ศรัทธาญาติโยม เอ้ย ศรัทธาเนาะ วันพูกก็ตุ๊ลุงก็ค้นคว้าเอาธรรมะบรรยายจ้ะ วันพูกก็ปอเล่งนั้นลงด้วยเนอะ กิตติวงศ์ตวย วันนี้โยมยุพินเปิ้นเหมาตานหาต้นตระกูลหอมมาลา ตระกูลหอมมาลาเนาะ ฟังเตสน์ฟังธรรมไป เดี๋ยวตุ๊ลุงก็มาอู้มาจ๋าแถมแม่ศรัทธาเนาะ ฟังไปก็หลับไปอะกะ ฟังธรรมมรดกธรรมนะ เดี๋ยวก็มาปั่นป้อนแล้วก็ เอาฟังธรรมก่อนนะ ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้าย มาอาราธนาธรรมกำ พรหมลายาตน อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง เป็นกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโลมะ ฟังธรรมก่อนเนอะโลงเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบาน จึงหื้อตานบ่ขาดบ่ประมาทเสียศีล ย้อนอาจิณใคร่รอดเวียงแก้วยอดเนรปานนะ อันสำราญค่ำเจ้าบ่ฮู้แก่เฒ่า จะลาปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จงดาจ๋ำเมียดมันอย่าได้กึ๊ดสอดดัน เถิงงัวเถิงควายก๋านตังหลาย น้อยใหญ่จงสละไว้อย่ายั้งเลือนนะ อย่าใจ๋เฟือนหยาบยุง สติฟุ้งไกล ตั๋วจักปามัวหม่นเศร้า บ่ฮู้เก๊าแนวหนาว บ่ฮู้สาวสืบสน บ่ฮู้ตนและปาย เต้าต๋าคงควาย เต้าฟังได้แต่ใส่ บ่หอนได้เป๋นยา อดใจ๋ดาฟังถี่ เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกกล่าวหื้อฮู้ข่าวต๋ามลาย บัดนี้ต้านตังหลายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน ต่างมีใจ๋บานจื้นจ้อย ย้อนใฝ่ห้อยคุณนามเถิงผู้ไกลกล้าลาพรากหน้าต๋ายจากโลกลาเมืองคนนะ มาสร้างกุศลบุญก่อ เปื้อจักอุทิศต่อไปหา อันว่าผู้มรณานี้เฮาก็หากเป๋นเก๊ากองดี อันว่าคนต๋ายนี้พรากหน้า จุมปู่ป้าอาวอาตังวงศาปี้น้อง มีใจ๋ห่วงคองอาลัย เถิงจักฮักกั๋นเปียงใดเต้าฟ้า จักหื้ออยู่ จักหื้อผู้ต๋ายไหวหน้าคืนมา แม้นญาติกาใหญ่น้อยใหญ่ จักร้องไห้บ่เหือด น้ำต๋าเป๋นเลือดแดงแผง คนลักแป๋งม้วยมอดกอมบ่รอดคืนมา หรือจักเอาคำขาสายสร้อยแหวนใส่ก้อยหวั่นไหว หรือสัมปัตติหลายปื้นฟ้ามีจ๊างม้างัวควายไร่นาคามมาเขต หรือว่าของวิเศษนานา ตังเกหาผาสาทอันคนมรณาตเป๋นปี้ คนต๋ายหนีกล้าพรากก็บ่อาจจักลากเอาไปได้ เต้าว่าเว้นไว้ผละบุญดังเล่าตานุน โอกาสหลั่งน้ำหยาดไปหา กั๋นว่าผู้มรณากล้าพราก บ่มีวิบากเหลือหลาย บุญตังหลายนั้นย่อมมาหมายไปรอด พระผู้ม้วยมอดมรณา ส่วนอันว่าศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ใจ๋น้อมนำนบไหว้ ย่อมจักได้ผละบุญอานิสงส์หนุนผาเสริฐมาบังเกิดในต๋น เป๋นมงคลเลิศแล้วปากาคาดแคล้วไพยาลา ดังเฮาจักจ๋ากล่าวจี๊หื้อฮู้ถี่ยาวไปบัดนี้แลนา มนุสสา อันว่าคนญิงจายมวลหมู่ อันมาเกิดสู่โลกามามีนานาหลายแล ย่อมมีเกิดแก่เจ็บต๋าย บ่ว่าเป๋นเจื้อนายสายต้านเต๊า มียศยาวเสวยเมืองเป๋นเสนาเรือง และอามาตย์มียศนาอาจเหลือหลาย พ่องก็เป๋นนายผู้เก่าเป๋นเจื้อเผ่าผู้ดี เงินคำมีหลายหลาก หรือคนตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ ตุ๊กข์ยากไร้เคืองขี ย่อมต๋ายหนีม้วยมางา บ่หลอกข้างคนใด บ่มีภัยหลีกเว้นไปจากตางเส้นตางต๋าย ต้านตังหลายมวลหมู่อันจุ่งพร่ำฮู้ต๋ามธรรม ใส่ใจ๋จ๋ำเมียดมั่น กึ๊ดสอดดันเถิงต๋น ว่าเกิดมาเป๋นคนนึ่งจาติ ย่อมมีพยาธิมาแฝง เปียธิแรงมาเข้า ย่อมมีแก่เฒ่าและต๋ายไป เข้าของใดน้อยใหญ่เต้าละไว้เป๋นสถาน หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปบุญใดเต้าอันจักติดดันตั๋วต๋น กั๋นว่าสร้างกุศลเอาไว้ก็จักได้ไปสู่ตี้ในตี้อยู่เกษมศรี ได้สุขีบ่ขาดอยู่ในผาสาทเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ๊าบ่โศกเศร้าเคืองกา ของนานาเครื่องใจ๊มีพร้อมไขว่จุอันอันแลนา กั๋นว่าเฮาละสร้างบาปไว้ บาปถอยไล่ทารุณ จักปาต๋นไปสู่ยังตี้อยู่อเวจี เสวยตุ๊กขีลำบากเน้นหนาเมินนาแต๊ หากเหิงนาน กั๋นว่าบาปหาญก้อยอาฆาตกลอย กำตั๋วถอยยังมีได้จากอเวจีถอยไล่ ได้มาเกิดอยู่โลกใต้เมืองคน ย่อมตุ๊กข์จ๋นไหม้หมัดเป๋นพยาธินานา มีก๋ายาบ่ครบถ้วน บ่เหมือนคนน้อยใหญ่ญิงจาย มักจักต๋ายเมื่อน้อย ย้อนบาปถอยปางหลัง อันสร้างไว้ยังจาติก่อนมาไล่ต้อนตวยตัน หื้อได้หันจาตินี้ดังเก่าจี๊ไขมานั้นแลนา ตัสมา เหตุนั้นเหล่าคนหนุ่มเฒ่าญิงจายควรกะเน่งหมาย กึ๊ดผ่อจุ่งสร้างก่อตางดี หลีกเว้นหนีตางบาป อันกายหยาบปาลา พิจารณาค่ำเจ๊าว่าเฮานี้เล่าเกิดมาเกิดเอาก๋ำเนิดเป๋นคนนา ได้สร้างกุศลมากน้อย มีศีลจ่องฮอยฮักษา หรือว่าได้เกิดมาปางเป่าสูญโยเล่า ได้ กั๋นว่าเฮาต๋ายพรากหน้าจากโลกลาโลกา จักมีสังจะจ้วยกำหื้อได้ล่วงล้ำเครื่องขี หื้อตาหนี หื้อได้หนีป๊นจากตางตุ๊กข์ยากเคืองเข็ญ ได้สุขเย็นจื้นจ๊อย อย่ากึ๊ดหน้าใฝ่ฮอยเอาเบา ว่าตั๋วแห่งเฮานี้เล่ายังหนุ่มเนาหวั่นไหว ป่อยอายุขัยเฒ่าแก่ก้อย สร้างแต่ตางบุญหื้อตาหนุนติดต่อสร้าง มีศีลก็ฮักษา โอยหนอ อนิจจังอนิจจานั้นเล่ามันบ่เตี้ยง ฮู้ความเงี่ยงเปปัง กั๋นว่ากรรมปางหลังสร้างไว้ มาเลยไล่ตวยตัน ได้ดับขันธ์ไปเสียก่อน ก็บ่ห่อนได้สร้างยังต้าตางดี จักเสียตี้ปางเป่า บ่มีอันใดเล่าติดต๋น ย้อนเมาวนจ่องฮอยกระตำบาปถ้อยตังวัน บ่กึ๊ดหันสร้างก่อหื้อจีวิตต๋นต่อไปตางดี กั๋นต๋ายนี่นะพรากนาก็ไปตกถ้อยจาอบายนั้นแหละนา จุมลางคนนั้นเล่าอายุแก่เฒ่าชรา ก็บ่พิจารณาเถิงตั๋ว ผมยังหัว ก็ปองหงอกปานดำมาแดง ปานออกดำแดง ก็บ่แยงผ่อตั๋วเก่า มักดื่มเหล้าไออือเมามาย บ่ละอายหลานลูก บ่ฮู้ผิดถูกอันใด จ้อยซอมีในบ่เว้น กาละเล่นไปสู่ บ่ขาดอยู่เป๋นอาจิณ บ่ฮู้ศีลและธรรม เต้าว่ามัวดำเมื่อมืดบอด บ่แจ้งลอดหันใส กั๋นว่าเปิ้นมาไขบอกกล่าว หื้อฮู้ข่าวกองงาม ไปสู่อารามข่วงแก้ว เปื้อกวาดแผ้ววิหาร ยกยอดตาน ข้าวน้ำวัตถุพร่ำปัจจัย รีบรับศีลใสสะอาด ฟังโอวาทกำธรรม มันก็มาไขกำขมแป๊ ว่ากวยบ่แก่เถิงตานะ จักปกปั้นอุกไว้ ก็บ่อาจสุขได้ดั่งใจ๋ กิ๋นลงไปก็มายินยาก มันจั้งฝาดติดนา มันจั้งฝาดปากติดคำ กองศีลธรรมนั้นไส้ ขอเอาไว้วันลูนนะ จักกระตำบุญติดต่อ มีศีลก็รักษา มันเต้าจ๋ากล่าวว่าอ้าง บ่หันสร้างบุญใด ยามต้านไขบอกเล่าว่าไหนมีเหล้าและจิ๊นปลา มันมานาสาจื้อนาสู รีบหลั่งลู่โตยไป บ่อนมีไหนนั้นบ่เว้น ก๋านละเล่นทั่วโป ตังไฮโลและไพ่บาแก้วผีต๋ายบ่วาย เอาตังจ๋นไก่ปูป๋า ดื่มสุราค่ำเจ๊า บ่กึ๊ดเล่าอบาย ว่าบ่ละอายต่อบาป มักกล้ายาปาลา ตังวาดว่าบ่เข้า อายุเขาก็มาแก่เฒ่าได้ กั๋นว่ามันต๋ายกล้าพราก ดับจิตจากเมืองคน บุญกุศลมากน้อย ก็บ่ใฝ่ห้อยกับตั๋ว เต้าเมามัวมืดบอด บ่กึ๊ดลอดศีลธรรมนะ บาปย่อมมานำจักจ่องไปสู่ห้องอเวจี เสวยตุ๊กขีหลายแล บ่เว้นแว่คืนวันนั้นแลนา โส ตุจะนะ สัปปุริสะตังหลายตังญิงจายมวลหมู่ อันนั่งอยู่ฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาดข้อลำดับมา บัดนี้นาจักกล่าวหื้อฮู้ข่าวยาวไปเถิงอานิสงส์ใสบ่เศร้า ดังพระพุทธเจ้าหากเตสนาว่า มนุสสาน้อยใหญ่มีใจ๋ใฝ่ยินดี ศรัทธามีอย่างเจื้อใจ๋ใฝ่เอื้อฟังธรรม เตียนย่อมนำหื้อได้อานิสงส์ใหญ่ล้ำเลิศมาบังเกิดในใจ๋ คือว่าฟังพระไขกล่าวบอกกล่าวหื้อฮู้ข่าวกองธรรม ฮู้ตางดำถ่อยไล ฮู้ตางไต่กองดี บทใดมีไปแจ้ง ปาก็มาฟังแทงหลายหน ปาหื้อตนฮู้แจ้งถี่ บ่มีตี้สงสัย คันว่าบทใดบ่แม่น บ่ได้ฮู้แก่นสัจจัง จิตของผู้ฟังย่อมผ่องแผ้วเป๋นดั่งแก้วประภา อันว่าอานิสงส์นี้นาผาเสริฐดีล้ำเลิศเหลือหลาย คันว่าคนญิงจายน้อยใหญ่ฟังแล้วได้ปฏิบัติต๋าม ย่อมสมความงามใฝ่ห้อยมาปาบ่คลาดก้อยไกลกลา นัยยะนาแถมนัยยะนึ่งนั้นนา นักปราชญ์เจ้าในแต่เก๊าโบราณได้จาขานว่าไว้เถิงอานิสงส์ใหญ่ผาเสริฐคุณล้ำเลิศแต๊เล่า กันแลว่าคนหนุ่มเฒ่าญิงจายญาติกาหลายปี้น้องมิตรแก้วป้องสหาย คำได้อนิจกรรมต๋ายจากขันธภาคจากกายา จุมวงศาป้อแม่มิตรแก้วแก่สหายญิงจาย มีใจ๋หมายกานิ่งกึ๊ดรอดบ่ละตอดดวงวางลา ปากั๋นมามวลหมู่นั่งถ้าอยู่สถาน มีใจ๋บานน้อมไหว้ จิธูปไต้เตียนดีหื้อตาน มีข้าวน้ำวัตถุพร่ำปัจจัย ฟังธรรมไปบ่ขาดหลั่งน้ำหยาดไปหา ผู้มรณะคลาพรากต๋ายละจากโลกี อานิสงส์มีบ่หลาย 16 โกฏิได้เป๋นหมาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามมี ดั่งบาลีแต่เก๊าอันนักปราชญ์เจ้าเตสนา ว่า กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง ดั่งนี้ไขกล่าวจี้เป๋นไตว่า ปุคคละผู้ใดก็แล้ว มีใจ๋ผ่องแผ้วฟังธรรมของพระองค์คำพระพุทธเจ้า ด้วยใจ๋บ่เศร้านาต๋ามก๋าล มีใจ๋บานจื้นจอยจิตใฝ่ห้อยศรัทธายังคุณรัตนาสามสิ่ง ปาหื้อใจ๋สังเวชยิ่งในสังขารอันเป๋นก๋านเตือนตั๋ว บ่หื้อหลงเมามัวตางบาปอันกาหยาบนานา หื้อไกลกาป๊นจากตางตุ๊กข์ยากอบาย เป๋นมงคลหลายผาเสริฐ ปาหื้อเกิดสวัสดี คันว่าต๋ายหนีมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์บ่อย่าจะแลนา ขอศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ฟังแล้วจ๋ำจดจื่ออย่าได้หื้อหายหนี ศีลดวงดีห้าแปดได้กดแขวดกับต๋น สร้างกุศลบ่ขาดบ่ประมาทตางตาน จักเจยบานจื้นจอย สมดังใฝ่ฮอยใจ๋หมาย ขอศรัทธาตังหลายหนุ่มเฒ่าป๊นใหม่ เอาเครื่องขีเคราะห์กาลีไม้มา ตังเคราะห์อุบัติจังไร ก็หื้อหนีไก๋อย่ามาใกล้ เจ็บป่วยไข้ก็อย่ามาปัน อยู่เจยบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดีแด่เต๊อะ นิฏฐิตัง กิริยา สังวรรณนาวิเศษจา ห้องเหตุธรรมอานิสงส์ตานหาคนต๋าย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบลงไป ศรัทธาญาติโยมตังหลาย ใค่โวยไปกะแหะ โอ้ ใค่มายำไฟไปหน่อยเน่อ เตศน์โวยฟังแตนน่ะหลวง มรดกธรรมเนาะ ศรัทธา อานิสงส์ตานหาคนต๋ายเนี่ย ศรัทธา มันมีอานิสงส์หมด แม้แต่จูงศพไปป่าเห้วก็มีอานิสงส์นะ คนตื้อตุงสามหางก็ดี คนจักคนจูง คนแห่ก๊องแห่ก๋องไปตังหน้าหรือต๋ามหลังเนี่ย ได้บุญหมดละเน่อ นะ เอาปอนนี่ก่อนเน่อ กับโยมยุพิน หอมมาลา ปี้น้อยจากแม่โยก เปิ้นตั้งเจตนาไว้ว่า ขอตานธรรม สัพพะทานัง ธัมมะทานัง ชินาติ อุทิศบุญกุศลแผ่ผายยายบุญไปหาต้นตระกูล ปู่ย่าต๋าทวด เจ็ดจินคะคุณปิ่นเก๊า เก้าจินคะคุณปิ่นแดน แสนจินคะคุณปิ่นขนาดเนาะ ขอบุญกุศลนี่ไปฮอดไปเถิงเติงตานนะ ได้กิ๋นได้บริโภค ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้นจุ่งจักมี บุญกุศลอันนี้ก็ขอเป๋นผลสะท้อนย้อนมาปกปักฮักษา ขอหื้อมีความสุข มีความเจริญก้าวหน้าในชีวิตธุรกิจก๋านงานนะ สุขสำราญโดยลาภโชคโภคทรัพย์ มีสุขภาพร่างก๋ายสมบูรณ์แข็งแรงเน่อ สมปรารถนาดังใจ๋อธิษฐานในสิ่งอันเป๋นกุศลจงทุกประก๋านนะ ทุกท่านเทอญ ขอเอาปอนโดยโยมยุพินเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอ้า จบไปแถม ผู้ก็ว่าแถมอีกอะ ศรัทธาญาติโยมเนาะ เวลาตุ๊ลุงตึงหลายนะ ฟังกั๋นไป ฟังกั๋นไป นำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้าเน่อ เตศน์ธรรมเอิ้นนี่ก็จะใจ๊แฮงหน่อยนะ ใจ๊ลุมปอด หายใจ๋เข้าเลิกๆ นี่นะเนาะ ต่อไปตุ๊ลุงขอประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์สักหน่อยเน่อ ศรัทธาญาติโยมตังหลาย ก็วันนี้วันสุดท้ายของก๋านสอบธรรมสนามหลวงทั่วประเทศไทย เปิ้นสอบวัดผลของสามเณรหรือว่าสาธุเจ้าพระนวกะนี่นะ ตี้เปิ้นบวชใหม่ เปิ้นไปสอบเนาะ ไปสอบแต่ละสถานตี้ อำเภอดอยหล่อนี่เปิ้นก็จะมาสอบกั๋นตี้วัดพระธาตุโขงขาวนะ ก็หลวงพ่อก็ไปตึงวันน่ะ ตุ๊ลุงก็เฝ้าวัดนะ แล้วก็ตังป่าซางนี่เปิ้นไปสอบกั๋นตี้วัดพระพุทธบาทตากผ้านะ พระเณรบ่าเดี่ยวนี้ก็ ก่อนนี้หลายอะ เดี่ยวนี้ก็ใค่หน้อยไปเนาะ แล้วก็ในวันตี้ 30 เน่อลุงเน่อ 30 นี่เป๋นวันออกวัสสาแล้วนะ เป๋นวันแฮมค่ำ ก็จะเป๋นวันตักบาตรเทโวโรหณะ วันพระพุทธเจ้าเปิดโลก เป๋นวันเดียวนะ แปดกั๋นก็บ่ได้ ก็มีวันเดียวได้นะ ก็ตี้วัดพระธาตุดอยน้อยนี่เปิ้นก็จะมีก๋านตักบาตรเทโวโรหณะประจ๋ำทุกปี๋ ได้ 20 ปี๋ปายแล้วก้าเนาะ อาจ๋ารย์พระครูว่านะ 30 ปายแล้วก้า เปิ้นเมินละ เปิ้นจัดมาแต่เมินเนาะ แล้วก็ มีพระสงฆ์จ๋ำนวน 108 รูปเน่อ ตี้เปิ้นจะมาจุกั๋นบนดอย แล้วก็จะเตียวลงดอยนะ ลงขึ้นดอยนางหั้นน่ะ เปื้อโปรดเมตต๋าศรัทธาญาติโยมใส่ข้าวบาตรกั๋นเนาะ ข้าวสารอาหารแห้งอี้กั๋นนะ เฮาศรัทธาเน่อ ก็ปากั๋นมาปี้น้องตังหลาย ปิ๊งก็ดี ตังใก้ตังไก๋ก็เจิญเน่อ เจิญ มาโฮมกิ๋นโฮมตาน ปี๋นี้มีฝนตกละ แล้วจะตานศาลาตวยนะ โอ้ ก็ศรัทธาญาติโยมตังหลายก็ปากั๋นมาใส่บาตรหยาดโปก ใผจะมา รถก็ตี้จอดก็ได้มีปะเลอะ แล้วก็นิมนต์เน่อ ครูบาอาจ๋ารย์ได้ฮับใบนิมนต์แล้ว บางทีเปิ้นก็มาสองมาสาม แต่มาสามต๋นห้าต๋นนี่ โต้ เป๋นลำรถปู้นน่ะ คนนักคนหลายเนาะ แล้วก็จะมีต้านรองผู้ว่าราชการจังหวัดเจียงใหม่มาเปิดงานตวยเนาะ ก็เจิญเน่อ วันตี้ 30 เวลาตั้งแต่ 6 โมงเป๋นต้นไป ตี้เชิงบันไดนาค วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ โดยเมตตาบารมีธรรมหลวงป้อใหญ่ เปิ้นจะมาโปรดเมตตาเป๋นประธาน ท่านพระครูสุนทรธรรมานุโยค อันนี้ก็ที่ปรึกษาเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุโขงขาว แล้วก็โดยเมตตาบารมีธรรมหลวงป้อพระครูสาธุกิจจานันท์ รักษาการแทนเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุดอยน้อยนะ ประธานในการจัดงานในครั้งนี้ตวยเนาะ เรียนเจิญแล้วก็นิมนต์ครูบาอาจ๋ารย์นะครับเน่อ แล้วมีหลายตี้เน่อ ตักบาตรเทโวโรหณะ ตี้วัดเกตการามนะฮะ ตี้ก๋างเวียงเจียงใหม่เน่อ วัดเกตการาม พระสงฆ์จำนวน 29 รูป ในเมตตาบารมีธรรมหลวงป้อท่านพระครูสันติเจติยากร เปิ้นก็จัดกู้ปี๋เน่อ ก็ละแวกใก้เคียงก็ไปเน่อ ตี้วัดเกตการามนะ เปิ้นจะมีตั้งแต่เวลา 6 โมงเป๋นต้นไปเหมือนกั๋นเน่อ พระสงฆ์ 29 รูปนะ ตี้วัดเกตการาม แล้วก็ตักบาตรเทโวตี้วัดธรรมวัฒน์วิมลมังคลาราม ตุ๊ปี้อนุสิทธิ์เขาเนาะ ป้อหลวงการุณแก้วเซ็งเขาปู๊น ตี้หนองสมณะปู๊นนะ ลีบหนองสมณะ มีกีฬาพื้นบ้าน มีแข่งเฮือตวยนะ ก็ขอเจิญไปกิ๋นไปตานตวยกั๋นเน่อ แล้วก็ตี้ตำบลยางครามก็จัดกั๋นตี้ม่อนปู่อิน สำนักสงฆ์ม่อนปู่อิน ในเมตตาธรรมอาจารย์ท่านปลัดภพ สังวโรนะ ตี้วัดพระพุทธบาทตากผ้าตวยเน่อ เปิ้นก็จัดกั๋นกู้ปี๋หลายตี้หลายตาง ศรัทธาญาติโยมนะ งานตักบาตรเทโวโรหณะนี่นะ ก็ไปเน่อ นิมนต์ท่านมหาสมชาติก็จะมาเนาะ ศรัทธาเนาะ แล้วก็อันนี้นะ ตั๋วตี้วัดดอยแดงตวยเน่อ อันนี้ก็เปิ้นฝากประกาศมา ในเมตตาธรรมหลวงป้อพระครูสุทัศน์ ธนัญชโย และคณะศรัทธาวัดดอยแดง ทุกหลังคาเฮือนเนี่ยก็จะมีการตักบาตรเทโวโรหณะ พระสงฆ์จำนวน 9 รูปนะ เปิ้นจะจัดตี้บนดอยลานปฏิบัติธรรม บนดอยสะหลีเมืองปู๊นเน่อ นายอำเภอเปิ้นจะมาเปิดงานเน่อนะ ประธานเปิดงาน ร่วมกับ อบต. ท่านนายกไพบูลย์ ภูเวียงจันทร์ นายก อบต. ตวยนะ ป้อหลวงศรีวัง บังคมเนตร ฝากประกาศมาเน่อ เอา งานต่อไปนี่ ศรัทธา 24 ผ่านไป 16 17 ธันวาก็ตี้เจ็ดลินน่ะ วัดเจ็ดลินเปิ้นจะมีตัดหวายลูกนิมิตผูกพัทธสีมา ในเมตตาบารมีธรรมอาจารย์ท่านพระมหาวิษณุ จารุธัมโมนะ 16 17 ธันวาเนี่ยนะ ศรัทธาตี้วัดเจ็ดลินนะ ก๋างเวียงเจียงใหม่ ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ถือว่าเป๋นงานบุญใหญ่นะ 12 ถึง 22 ธันวาก็งานปริวาสกรรมประจำปี๋ตี้วัดปากตางสามัคคีม่อนฤๅษีนะ 12 ถึง 22 ธันวา ซึ่งก็ในเมตตาบารมีธรรมอาจารย์พระครูสุเมธธรรมเสวี เจ้าอาวาส ประธานในการจัดงาน พระสงฆ์จำนวน 500 600 ขึ้นไปนะลูกเน่อ ทั่วประเทศนะ เปิ้นจะมาปักกลดมาปฏิบัติธรรมกั๋นตี้วัดม่อนฤๅษี 10 วัน 10 คืนกั๋นเน่อ 12 ถึง 22 เนี่ย แต่บางคนก็มาถามว่าอันงานกฐิน 100 วัดมีก่อ ตุ๊ลุง ก็เปิ้นก็จะมีอยู่ แต่เปิ้นบ่กำหนดวันเน่อเนาะ ถ้ามีอย่างใดก็จะบอก อาจารย์เชื้อเปิ้นจะมาบอก 28 29 ตุลาเนี่ยปู๊นนะ ไปเจิญแอ่วงานแข่งเฮือยาวประจำปี๋ 66 นะ ณ อำเภอเวียงสา จังหวัดน่าน ป้ออนันต์ฝากประกาศมาเน่อ ไก๋อยู่เนาะ แล้วงานต่อไป ศรัทธา โอ้ งานบุญกฐินก็นัก ก็วันตี้ 8 พฤศจิกา อันนี้ประจำวัดเปิ้นเน่อ งานวัดเปิ้นนะ งานวัดม่อนฤๅษี ก็งาน บุญกฐิน เปิ้นจะแป๋งตี้หน้าพระเจ้าโหลงเน่อ มันกวากหวาก อยู่หั้นเนี่ย อาจ๋ารย์เชื่อว่าเปิ้นจะแป๋งก๋ำแปง แป๋งหื้อเป๋นดีเป๋นงาม มันยังบ่แล้วเน่อ และวันตี้ 9 พฤศจิกาก็บุญกฐินตี้วัดปากทางเจริญ 9 พฤศจิกานะ วันตี้ 10 พฤศจิกาก็ตี้วัดเหล่ามณฑาทิพย์ วัดเหล่ามณฑาทิพย์นะ เปิ้นก็จะมีตานศาลาโดยคุณแม่พรทิพย์นะ แล้วก็จะมีก๋านสวดมนต์ตานนะ โอ้ หลายอย่างเน่อ วันตี้ 10 นะ 10 กับ 11 เนาะ 11 พฤศจิกาก็วัดม่อนห้วยแก้ว งานบุญกฐิน 12 ก็ตี้วัดหนองผาขาว วัดหนองผาขาว งานบุญกฐินนะ โอ้ มันมีกู้วัดนะ ศรัทธาญาติโยม อันนี้เปิ้นส่งไลน์มา และวันตี้ 5 พฤศจิกาเน่อ ก็เปิ้นจะถวายสังฆทาน แล้วก็กฐินโตยตี้วัดพรหมมงคลท่าล้อนะ เวลา 9 โมงครึ่งเป๋นต้นไป พระอธิการอริยทรัพย์ ธัมมธโรนะ เอา อันนี้ก็งานต่อไป ศรัทธาญาติโยมตังหลาย คณะสงฆ์แม่โป่ง คณะสงฆ์ตำบลแม่โป่ง และก็คณะศรัทธาเน่อ เปิ้นก็จะมีก๋านตักบาตรเทโวโรหณะ วันพระพุทธเจ้าเปิดโลก ณ ตี้วัดดอยปล่อยนกนะ วัดดอยปล่อยนก พระสงฆ์ 19 รูปนะ มีท่านเจ้าคณะตำบล และก็รองเจ้าคณะตำบล ท่านพระมหากิตติวุฒิ พร้อมโดยคณะศรัทธานะ ตึงตำบลเน่อ ไปรวมกั๋น พระสงฆ์จำนวน 19 รูป วันตี้ 30 นะ เวลา 6 โมงเป๋นต้นไปเน่อ ในเมตตาธรรมอาจารย์ ท่านพระอาจารย์สมนึก ปัญญาโน หรือว่าสมเพชร อันเดียวกั๋นเน่อ แต่กึ๊ดสมนึกได้ก็เอาว่าสมเพชร ตุ๊ปี้เปิ้นฝากประกาศมาเนาะ 18 พฤศจิกานี่ก็วัดมีโชคฮอมบุญ โดยเมตตาธรรมอาจารย์หลวงป้อมานิต ถาวโร เปิ้นก็จะมีก๋านทำบุญตานถนน และทำบุญทักษิณานุปทานอุทิศกัลปนาผล แด่ดวงวิญญาณของครูบาอาจารย์ อันมีท่านเจ้าคุณมหาทรัพย์ ปิ่นเกล้า หลายๆ รูป หลายๆ ตน และตลอดเถิงศรัทธาญาติโยมตี้เปิ้นล้มหายต๋ายจากไป พระสงฆ์จำนวน 21 รูปเน่อ 18 พฤศจิกานะ จะมีก๋านทำบุญถวายตานถนน ตานมรรคาหนตางกั๋นต่อไป ต๋อนบ่ายก็จะมีกฐินสามัคคีเน่อ ไปกิ๋นไปตานกับหลวงพ่อมานิต ถาวโร สำนักสงฆ์วัดมีโชคฮอมบุญเน่อ ป่าไม้แดงดอยสะเก็ดนะ แล้วก็งานต่อไป วันตี้ 30 เหมือนกั๋นเน่อ ก็เจิญแอ่วงานนะ แข่งเฮือยาวประจ๋ำปี๋ ตาน้ำปิงหลังวัดบ้านก้อง อำเภอป่าซาง จังหวัดละปูน มีย้อนยุครำวงมวย อันนี้ก็ตี้ปู๊นเน่อ วันตี้ 30 นะ ตี้ตาน้ำปิงหลังวัดบ้านก้องนะ อำเภอป่าซาง แล้วก็งานต่อไปนะ ศรัทธา แข่งเฮือเหมือนกั๋น งานบุญแข่งเฮือประจ๋ำปี๋ ณ ท่าน้ำปิง หรือว่าหน้าฝายดอยน้อย ลุ่มดอยนี่นะ จัดโดยองค์การบริหารส่วนตำบลดอยหล่อ แล้วก็น้ำดิบด้วยนะ ว่าที่ร้อยตรีสุรพงษ์ กาบวัง นายกองค์การบริหารส่วนตำบลดอยหล่อ แล้วก็ตังหลายปี๋ก็ ท่านนายกมงคล หมื่นอภัย นายกองค์การบริหารส่วนตำบลน้ำดิบนะ ม่วนเน่อ ศรัทธามาผ่อเต๊อะนะ มาผ่อฟรีตึงสองฝั่งปิง คนเต็มนั่น แล้วก็งานต่อไปโยม ก็นี่ก็เจิญร่วมทำบุญอายุวัฒนมงคลเน่อ 64 ปี๋นะ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูวรวัฒน์พิสาร เจ้าอาวาสวัดวังกู่เน่อ เปิ้นก็จะมีขึ้นในวันตี้ 4 พฤศจิกายน เวลา 9 โมง 39 มีสืบชะตาโหลงตวยนะ ไปแสดงมุทิตาจิตกั๋นเน่อ เจ้าอาวาสวัดวังกู่เน่อ ตุ๊ปี้พูนศักดิ์ พรหมเสนนะ หรือว่าท่านพระครูวรวัฒน์พิสาร เจ้าอาวาสวัดวังกู่ ในวันตี้ 4 พฤศจิกานะ วัดวังกู่ แล้วก็ตอนบ่ายก็ตอดกฐินตวย ขอเจิญร่วมทำบุญถวายทักษิณานุปทานแด่ครูบาเจ้าอินตา กตปุญโญ วันตี้ 23 นั่นแล้วไป 23 ตุลาแล้วไปละนะ อ้าว แล้วก็ลวดไปเถิงออกเมรุพระราชทานเพลิงศพเน่อ ของครูบาเจ้าอินตา กตปุญโญ พระครูพิพิธปุญญาภิรัตน์ ก็ในระหว่างวันตี้ 20 ถึง 24 ธันวาคมปู้นเน่อ 20 ถึง 24 ธันวาคม ซึ่งก็วันตี้ 20 นั้นก็จะได้อังคารอาราธนาสรีระร่างอันไร้ดวงวิญญาณของต้านครูบาเจ้าขึ้นสู่นอนปราสาทเมรุไม้นกหัสดีลิงค์ ก็ทำบุญกั๋นกู้คืนกู้วันเน่อ เมื่อคืนก็ไปฟังเตสน์ คืนวันตี้ 20 ไปฟังเตสน์จากต้านพระครูอภิวัฒนวิกรม เจ้าวัดวัดปากตางเจริญเน่อ ประธานผู้อำนวยก๋านสถานีคลื่นสีขาว จะไปแสดงธรรมคืนแรกเนาะ แล้วก็ก๋างวันก็ 9 โมงก็จะมีสวดพุทธมนต์ ธรรมนิยามสูตร ตึงวันน่ะนะ ไปตึงวันน่ะ ตึงก๋างวันตึงก๋างคืน จ๋นเถิงวันตี้ 24 24 นะ เป๋นวันพระราชทานเพลิงศพนะ ในเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน ประธานในการจัดงานในครั้งนี้ตวยเน่อ ใผจะไปฮับโฮงตานฮับสังก็ติดต่อเปิ้นได้นะ วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง อันนี้เป๋นข่าวประกาศนะโยมเน่อ ขอเจิญร่วมแข่งขันบอกไฟ เจิญ สละบอกไฟทุกค่ายทุกคณะ นำบอกไฟดอกของต้าน ไปทำก๋านแข่งขันได้ตี้วัดเหล่ามณฑาทิพย์ บ้านเหล่าเป้า ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ ปี้น้องตังดอยสะเก็ดกา ตังสันก๋ำแปงกา สันทรายน่ะ ปุดต้นนักเลงบอกไฟจะหลายน่ะ ตำบลน่ะ ก็ความยาวบ่เกิน 40 เซนติเมตรนะ ก็จะแข่งขันขึ้นในวันตี้ 29 เนี่ยเน่อ พูกวันฮือเนี่ยก่ะ ออกพรรษาเนี่ยนะ วันตี้ 29 เมื่อคืนนะ รางวัลตี้ 1 5,000 บาท รางวัลตี้ 2 3,000 บาท รางวัลตี้ 3 2,000 บาท รางวัลชมเชยมีสามรางวัล รางวัลละ 500 บาทนะ จะเริ่มการแข่งขันเวลา 20.00 น. 8 โมงคืนเป๋นต้นไป อันนี้ก็เป๋นข่าวสารงานบุญ บอกเอิ้นเจิญจวนปี้น้องศรัทธาญาติโยมเนาะ งานบุญตี้ไหนก็ไปกิ๋นไปตานกั๋น แล้วก็ปู๊น วันตี้ 1 ไปเป๋นต้นไปก็จะประกาศตังเวียงป่าเป้าโตย พระบาทม่อนจอมผ่อ เปิ้นก็จะตั้งธรรมหลวง วันตี้ 17 18 เปิ้นก่อนเนาะ ใก้ๆ มาก็ประกาศย้ำหื้อเปิ้นกำนะ ก็เดี๋ยวก่อนเนาะ จะตักตังหลายก่อน จะตักตังหลายก่อน ศรัทธาญาติโยมตังหลายนะ เปิ้น โอ้ ตั้งวันนี้บ่ได้ว่าสักกำ เป๋นหยังพูกก่อนเนาะ คนดอยนกยูงนะ เมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร ไหว้สานะครับ เน่อ วัดเกตการาม ไหว้สาครับผม ชมรมสกาย 65 แม่พันธาวรรณะ ไหว้สาตุ๊ลุงฟังอยู่ ก๋ำลังใจ๋เน่อ อันนี้ป่าไม้แดงดอยสะเก็ด โยมนวลนิชาวชาติตวยนะ แม่ครูทองคำ ทิวงศ์คำ เสาหิน ศรีบัวบาน แม่หลวงสายฝน จันทร์กุณะ ตวยนะ ปี้น้องหลายปิ๊งหนองผาขาว นิกรชายน้อยนะ จากหนองล่องนะ หนาวแถมแล้ว ตุ๊ลุงหนาวได้ก่ะ ยงยุทธ มณีวรรณ ฟังจากปุ้นลำปาง ลำปางเน่อ โอ้ จังซอเน่อ แม่สายพิน กัลยา กราบไหว้สาเจ้าตุ๊ลุง นี่จังซอ คุณแม่กานดา ศรีเนตร จากอันหางดง จากหางดงนะ แล้วก็แม่น้องก็ฟังอยู่ คุณแม่สิรินทิพย์ บุญเลิศ ฟังจาก กทม. นะ เกาะทุ่งม่าน กรุงเทพมหานคร โยมยุพิน หอมมาลา ปี้น้อย แม่หยกฟังอยู่เจ้า ชัดเจนดี แม่ครูเกษินีตวยเน่อ ฟังอยู่ แม่อำพร แม่แดงอำพร อันนี้แตนดอกไม้ แตนดอกไม้ก็นี่ก็พุทธนิมิตนี่นะ ฟังอยู่เจ้านะ บรรจง กันทวงศ์ ปี้อ้ายใต้โห ฟังตุ๊ลุงอยู่เน่อ ฟังธรรมตวย ดีละนะ โอ้ พระครูณรงค์เน่อ พระครูณรงค์เนี่ยอยู่ทุ่งผึ้ง จังหวัดน่านนะปุ้นนะ เปิ้นอยู่ทุ่งช้าง จังหวัดน่าน ตุ๊เจ้าเจ้าหมู่กั๋นเดียวเนี่ยนะ แต่ก่อนเดินสายเข้ากรรมด้วยกั๋น เดี๋ยวเปิ้นเป๋นพระครูไปละ โอ้ ไหว้สาเน่อ อาจารย์นิพนธ์ อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเน่อ ไหว้สานะครับเน่อ เปิ้นฟังอยู่ ตึงวันนี้ก็ซ้ำเตยเอาไหนมันเต้นไหนก็เอาหนังสืออาจารย์นั่นน่ะนะ เปิ้นมอบ ปอบผญา แม่สุทัศน์ ดีมูล ฟังธรรมม่วนใจ๋เจ้า โอ้ ดีละนะ อันนี้อยู่แสนพรหม ทุ่งปี แม่วาง เจ้าอธิการวิชานี่เปิ้นจื้อใหม่ เปิ้นว่าพระครูสุจินต์ธรรมานุวัฒน์เน่อ เจ้าคณะตำบลโมงน้อย เจ้าอาวาสวัดป่าตาลเน่อ เอิ้นไปตังพระครูสุทัศน์ กันทวัง ป้อจารย์เฮาตวย แล้วก็แม่ครูยาจาก กศน. ตวยเน่อ แม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อเจ้า โยมจากโบกกั้ง สันก๋ำแปง บุญส่งจากลำปาง พุทธิธรรมคนเดิมจากปุ้นเน่อ เมืองลี้นะ พุทธิธรรมคนเดิมนี่เปิ้นเป๋นรองเจ้าคณะอำเภอลี้นะ วัดแม่ตื่นนะ เอาละ จบก๋านอันตากตังหลาย สายเข้ามา เปิ้นได้ลองเปิดสายก่อนเน่อ เจริญปอน สายแรก เจริญปอน ครับ โอ้ หลวงพ่อกฤษเนาะ ใกล้จะออกบิณฑบาตแล้ว ไปเช้านั้นไปก้า ยังกำลัง ทำไมถึง 5 โมง ปางโม่ง ปางโม่ง ชัดเจนเนี่ยเนาะ หลวงพ่อเนาะ ฟังอยู่ ครับผม ถวายความเคารพครับ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ตังใด ตังบกห้าเจ้า โอ้ แม่ไข่แก้วเนาะ เจ้า วงคำ เจ้า มันกำลังใจ๋เจ้า โอ้ งานบุญนี่ งานหลายแล้ว ยินดีหลายๆ เด้อ บุญฮักษา เจ้า สาธุ สาธุ เจริญปอน ไหว้สาครับ น้องเบี้ยวเนาะ ฟังบทยาวาชัดเจนดีครับ อนุโมทนา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สีทอน หนองบัว เจ้า ไชยปราการ ชัดเจนดีนะเจ้า บาทอุดมเจ้า อนุโมทนา สาธุ ไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า ฟองคำ ทิพย์แก้ว ฟังอยู่เด้อเจ้า อ๋อ แม่ฟองคำเนาะ ทิพย์แก้ว เจ้า ติดตามอยู่เด้อเจ้า เจ้า เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า แม่น้อย เอาเลย เดือนเก็งแฮมค่ำ พำว่าตักบาตร จักไปหื้อขาด 108 คุปุญ ใส่เก้ากับป๋าย ก็ได้กุศล ขอไปโฮมบุญเน่อเจ้า ตี้วัดดอยน้อย บันไดตี้เก่า ใผว่างกั๋นเจ้าเจิญไป ครบรัตนะ ศรัทธาตังหลาย 108 เน่อนาย ขอบคุณพระเจ้า พระบาทก็มีน้องปี้หนุ่มเหน้า ตักบาตรกั๋นเจ้าเทโว ก่อนจะใส่บาตร เอาจุใส่โห แล้วตั้งนะโม สามจบก่อนเจ้า แล้วอธิษฐานก่อนตี้ใส่ข้าว สุโข โหมิ เจ้านายเอย กำว่ารัตนะนี่แปลว่า พระพุทธ พระธรรม พระสงฆ์เนาะ พระพุทธมี 56 พระธรรมมี 38 พระสงฆ์มี 14 ว่าปุตตะรวมแล้ว 108 นะเจ้า สาธุ แม่น้อยกาดนัดเนาะ ตี้วัดสันเหมิงนะ พระอาจารย์เน้นหลักก็จัดเน่อ ศรัทธาตี้สันเหมิงนะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่น้อยอุดรดีเนาะ เจ้า ฟังรอบหนึ่งได้ฟังสักกำ ฟังรอบสองฟังธรรมเลยตุ๊ลุงเน่อ ปาง ยินดีนะแม่เน่อ เจ้า เจ้า สาธุเจ้า สาธุ ลำปางมาหนึ่งสายแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เสาวลักษณ์ เจ้า ฟังตุ๊ลุงอยู่เจ้า วันนี้พระบาทอุดมชัดเจนเจ้าตุ๊ลุง เจ้า ไหว้สาเจ้า เจริญปอนเน่อ ไชยปราการ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงอยู่เน่อ อุ๊ยสาว คุ้มตะวัน เจ้า แม่กับคนปฏิต้นไม้ ฮะ ยันตื้อกั๋น ยันตื้อกั๋นก่อนน่ะ แต่กะ แม่ตีกั๋นต้นไม้ เอา มันหน่วยนักแต่ละตุ๊ลุง ภูมิปัญญาดอก เก้าบ่กาม เก้าบ่ไฟ เก้าหน่วยรถเก้า น่ะกะ โอ้ กะปี้สมัยเดี๋ยวก่อน สานลำไยนี่มีความหมายอะ ไปต่อยเก้าลำไยเนี่ย มันจะปวดหู จออย่างบ่อไฟวังดินอะ ยินดีแม่เน่อ จอยแต๊ สาธุ สาธุ ความเจื้อของคนเก่าแล้วเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สัมภาระ เจ้า ฟังตั้งเช้าแล้วเจ้า แม่ย้อยสันทรายเนาะ เจ้า เจ้า เป็นกำลังใจให้ตุลุงนะเจ้า ยินดีหลายๆ เนอะ เจ้า สาธุ เจ้า กราบไหว้สาเจ้า ลืมบอกเบอร์ 089 955 6506 เจริญปอน กราบนมัสการไหว้สา โอ้ ไหว้สา ไหว้สา หลวงพ่อมานิต ขอบคุณเนอะ ขอบคุณเนอะ ที่ประกาศงานบุญด้วยนะ งานนี้ก็ต้องขอขอบคุณป้อนวล ตริโย กับปี้แสงแก้ว ตริโยเนาะ ที่ได้เป็นประวารณาตุงละ แล้วก็คือขอเมตตาทางวัดได้เป็นประธานกฐินของหมู่บ้านหมู่ที่ 9 พร้อมกับหมู่บ้านสลับกับใกล้นี่นะ ป้อนวลว่าผมจัดให้เลย จัดหนักจัดเต็มนี่หรอ ป้อนวล ตริโย เป็นประธาน อ๋อ ของกฐินประจำหมู่บ้านเนอะ หมู่บ้านสลับกับใกล้ที่ได้ยินตุลุงยองประกาศออกไป ก็วันที่ 19 หรือ 18 18 วันเสาร์ 18 พฤศจิกายน ตอนเจ๊าทำบุญตานถนน ทำบุญหาบุพการีชน และถึงครูบาอาจารย์เจ้ามีพระมหาทรัพย์นรินโท พ่อใหญ่อะนะ แต่ก่อนที่เปิ้นมาบุกเบิก มาเข้ากรรม เข้าเนี่ย ปรากฏอยู่ในป่าช้าที่เป็นหนทางเกลียวน้อยๆ เนี่ย เดี๋ยวนี้เฮาก็พัฒนาขึ้นมาแถม ก็จะได้ตานทำบุญถวายถึงดวงจิตวิญญาณของท่านมหาทรัพย์นรินโท ในอดีตกาลที่ฮ้องว่ามหาทรัพย์ มหาทรัพย์นั่นนะ องค์ที่สองก็คือตุลุงโต องค์ที่สามก็คือพระครูอภิญญา ที่มามรณภาพที่วัดที่สำนักสงฆ์ที่นี่ และส่วนอื่นๆ ก็อุทิศส่วนบุญถึงลูกค้าเทวดา บุญกุศลใดที่ท่านได้สร้างได้ด้วยกัน ก็ขอบุญกุศลนั้นได้ยกง่ายๆ ให้ท่านได้ไปสู่ที่สูงที่สุดคือสวรรค์ชั้นฟ้าเนาะ ไหว้สานะครูบาเจ้า โอ้ ขอบคุณ สาธุ ขอบคุณหลวงพ่อมานิตเนอะ เจริญปอน นมัสการเจ้า ฟังอยู่เจ้า แม่สุกแก้ว เจ้า ศรีโพธารามเนาะ สาปี มาละ ฟังสมัครกับเจ้าแล้วเจ้า ดีกะ ดีกะ เจ้า ชัดเจนดีเนาะ ยินดีเนอะแม่เนอะ เจ้า สาธุ เอ๊ะ เมืองฝางยังมาเด้อนะ แม่อาย เจริญปอน ลุงคะลุง ฮะ แม่สุง โอ้ แม่คำ แม่คำ แม่สุง แม่สุงค่ะ แม่คำ จากเมืองฝาง เจ้า ฟังแต่เจ้ามา ฟังเจ้าแล้วกะ เจ้า ฟังธรรมด้วย โอ้ ดีกะ เอิ้นบ่าตังปู้นน่ะ เวียงหวายด้วยเนาะ ชุมชนเวียงหวาย ปอมองเขาด้วย แม่อามเขาจากปู้นด้วยอ่ะ อันแม่อามนี่อยู่บ้านหยังก่อ ปางป้อย ปางป้อย ปุตโต ชุมชนนั้นก็หนักเนอะ เขาฟังกันหลายวะนะ ขอบคุณแม่คำเนอะ แม่คำเนอะ เจ้า แม่สุง แม่สุงค่ะ แม่สุงค่ะ ไม่รู้ อันนี้เมืองฝางมาละ เจริญปอน เจ้า ไหว้สาเจ้าท่านนั้น อันนี้แม่ ฟังอยู่เนอะ เป็นกำลังใจให้ท่านเนอะ แม่จันทร์ศรีเนาะ เจ้า สุขา อันนี้ก็แจงหัวลิน ฟังอยู่ เจ้า ยินดีแม่เนอะ สาธุ เจ้า ไหว้สาเจ้า โอ้ มากันหลายแล้ว เจริญปอน ไหว้สาครับ โอ้ ไหว้สาทุกทีครับ อะไร พระอาจารย์สมเพชร ปัญญาโน นิมนต์เลยครับผม โอ้ ฟังมาตี 2 เลย ตื่นมานอนบ่หลับอะแก ตื่นเช้าเหมือนกันนะ ครับ ครับ ผมขอบคุณนักๆ เลย พระสงฆ์ทุกรูปทุกคนทุกองค์ครับ มีย้ำกำกะ มีย้ำกำเลย เอาเลย ขอบคุณ ระวังพระท่านรองเจ้าคณะตำบล ครับ แม่ที่ครับ ฝากตุลุงด้วยครับ ลุงจุยายพรตั้งไหนมาไม่ได้ยินแล้วอะ ก่อนหน้านั้น โห เหมือนกันเนอะ ไม่ได้ยินเสียงไป แต่ ก็เมื่อเราได้ยินไปโทรหาตุลุงเลยเนาะ ครับ โอ้ โทรหากูตูนนะ คุณถอนนะ แล้วได้ดักไปไหน แต่ก็โทรศัพท์ลุจ้าอ่ะ ครับ ครับ ขอบคุณมากๆ นะครับ ขอบคุณหลายๆ เด้อ พี่น้อง ไหว้สานะครับเด้อ ครับ โอ้ สา ไหว้สาใน ครับ ไหว้สาในเมตตาบารมีธรรม หลวงพ่อพระครูพุทธิธรรมรักษ์ด้วยเนอะ ที่ปรึกษาเจ้าคณะตำบลด้วยเนาะ แล้วก็ไหว้สาบารมีธรรม ท่านเจ้าคณะตำบลตนปัจจุบันด้วย เจริญปอน เจ้า กราบไหว้สาเจ้าตุลุง แม่สุเกี้ยว ศิลาพร สุเตี้ย มาห้องละปูนเนอะ ติดตามฟังอยู่นะเจ้า กราบไหว้สา คนฟังกันนะหลายนะเจ้าตุ๊ลุง โอ้ ฟังกันนักกันหลายแต๊ๆ ละเจ้า ยินดีเนอะแม่ศรีลาพรเนาะ สลิตี เจ้า เป็นตัวแทนเปิ้น ตัวแทน ตัวแทนได้ กันได้ฮัด ปล่อยวัดปล่อยวาเปิ้นอู้ก่อนเนาะ เปิ้นมาโทรบ่ได้เด้อเจ้า แม่เป็นตัวแทนเนอะ ยินดีแม่สุขแก้วหลายๆ เนอะ เจ้า กราบไหว้สานะตุ๊ลุง สาธุ สาธุ เจ้า อ้าว เข้ามาแถมอยู่เนาะ เจริญปอน เจ้า ตุ๊ลุงเจ้า แม่อยู่ไหน แม่ศรีพันธ์ แม่โจ้ เจ้า แม่ศรีพันธ์เนาะ แม่โจ้ ฟังอยู่นะเจ้า ฟังตลอดเลย ยินดีนะแม่เนอะ เจ้า บุญรักษา สาธุ สาธุ รองเจ้า เลขาเจ้าคณะ เลขารองเจ้าคณะจังหวัดน่ะ ไปอยู่ตั้งหยัง มงโตนอย่างเนี้ย โอ้โธ่ อู่โมนโธ่ เป็นพิธีกรน่ะ ไปหันไปได้ยินเปิ้นเตียน ป่าไผ่บ่อทองว่านั่นนะ อู่โมนเนี่ย เป็นโฆษกพิธีกร ลำดับขั้นตอน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่น้อย แม่เหรอ แม่อ้อยเจ้า แม่อ้อย แม่อ้อยอยู่บ้านหยัง แม่อ้อยวังหมอ วังหมอเนาะ ฟังอยู่บุญญวาทเจ้า โอ้ เดียวกะ ยินดีแม่อ้อยเนาะ ลำปางเนาะ เจ้า สาธุ สาธุ ตั้งแต่ตุ๊ลุงนะเจ้า โอ้ ขอบคุณ พูกก็มาอยู่เนอะ พูกนะ เวลาเดียวกันเนี่ยกะ ตื่นเช้าก็ฟังเพลงบ่าเก่าไป เจริญปอน สายสุดท้าย นมัสการเจ้าตุ๊ลุง แม่ศรีเจ้า ลำปางเจ้า แม่ศรีลำปางเนาะ เจ้า โอ้ ดีเนอะ ยินดีแม่ศรี บุญญวาทเจ้า ฟังบุญญวาทเนาะ เจ้า วันนี้ตื่นเช้าได้ฟัง โอ้ ดี ฟังนิทานเนาะ เจ้า อ้าว จบเวลาพอดี ขอบคุณเนอะ กู้เสงกู้สายเนาะ โทนสายก็มีหลวงพ่อกฤษปางโมก เจงดาว แม่ไข่แก้ววงคำจากบกก็หาด ตำบลนครเจดีย์เนาะ น้องเบลนะ แม่ศรีทร หนองบัวไชยปราการ แม่ฟองคำ ติ๊บแก้ว ยายน้อย กาดนัดเนอะ แม่น้อยอุดรดี ลำปาง แม่สวรักษ์ ชัยปราการ แม่อุ๊ยสาว คุ้มตะวันเนอะ เมืองวะ แม่สมผัส แม่ย้อย สันทราย หลวงพ่อมณิษฐาวโร สำนักสงฆ์วัดโชคดี ฮอมบุญเนอะ แม่สุแก้ว ศรีโพธาราม แม่คำ พี่น้องไตฝาง แม่สุงคา แม่จันทร์ศรีสุขา แจ้งโหรินฝาง พระอาจารย์สมเพชร ปัญญาโนเนอะ ไหว้สาธุปีนะครับเนอะ วัดป่าไผ่บ่อทองครับ แม่สุแก้ว ศรีลาพร แล้วก็แม่ศรีพันธ์ แม่โจ้ แม่อ้อย วังหม้อ ลำปาง แม่ศรีจากลำปาง 19 สายด้วยกันนะลุงเนอะ ไผโทรแตนก็พุกมาโทรแถมนี่นะ ตุ๊ลุงก็บริหารเวลา 2 ชั่วโมงมาก็พอสมควรเวลาเนาะ ก็จะขอนำรายการจากลาศรัทธาไปก่อนเนอะ วันพุธนี้ก็มาปะกันแถมใหม่ ได้มาฟังน้ำฟังธรรม วันนี้อู้จ๋าปราศรัย นางอู้นางจ๋ากับป้อออกศรัทธา กำใดที่มันบ่เข้าหู ที่มันบ่จ๋าบ่โมนก็ดี ขอสุมาอภัยกับบัณฑิตนักปราชญ์ อู้ตองแม่นลายก็ดี ผิดแผกแตกต่างไปก็ขอสุมาอภัยเนอะนะ โดยบ่คิดขาดปิ้นอย่างอื่นเนาะ แต่อันใดดีมันโมนก็สุขใจด้วยกันเนาะ โมนอกโมนใจด้วยกันนะ ขอบคุณสถานีทุกคืนโดยเนอะ คืนบุญต่างๆ แล้วก็ขอบคุณเจ้าหน้าที่ดีเจทุกท่านด้วยนะ ขอบคุณท่านผู้ฟัง ตึงโลกตึงหลาย ฟังอย่างเดียวมันโทรไอ้นั่นหนักหลาย อย่างแม่สุแก้วว่าน่ะเนาะ เปิ้นฟังกันหลาย แม่สุแก้วเป็นตัวแทนนี่กะ ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมทั้งหลายทุกท่านเนอะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโชคมีชัยเหมือนกันจุผู้จุคน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทานาสีลิสสะนิจจัง วุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง